মার খাইছে তাতে কি হয়েছে শালা, হার মানবো না। হ্যালো, কই তুই? তোর টাকা লয়ে দাঁড়ায় রয়েছি, কখন আসবি? তাড়াতাড়ি আয়। শালা তুই আবার আইস, তোর এই আতাশকে রাখুন না আমি। হাত ভাঙছে তাতে কি হয়েছে শালা, হার মানবো না। मजबूत भरोसा अपने सपनों पे करना, जितने मुंह उतने जब तक न सफल हो नींद चैन को त्यागो तुम, संघर्ष का मैदान छोड़कर मत भागो तुम, कि लहरों से डरकर नौका पार नहीं होती, कोशिश करने वालों की कभी हार नहीं होती।